คนเป็นหมดบุญเป็นจั่งใด คนบ่ทันได้ตายนี่ เฮ็ดหยังก็บ่สำเร็จ เฮ็ดหยังก็เจ๊ง เจ๊งตลอดเด้ เพราะว่าหยัง ทานก็บ่ทานคือเขา แม่นบ่ล่ะ บ่ค่อยทานเด้ คนเป็นหมดบุญ แม่นบ่ เข้าวัดฟังธรรมจั่งซี้ก็จ่มด่า มีการเว้ากะแนะกะแหนเด้ คนเป็นเบิดบุญ จักบ่ล่ะ นั่นล่ะ หาความสงบเย็นในตัวเองก็บ่ได้ นำไฟนอกเข้าสู่ในใจของเจ้าของพร้อม ถ้าเห็นว่าเขาไปภาวนาวัดนั้นวัดนี้นะ เบิ่งดูหอมอะ เบิ่งดูมันหออยู่บ่ จั่งซี้ นี่แหละมันขาดแล้ว เห็นบ่นะ เบิดบุญ ต่อมาบัดนี้ สิไปทำธุรกิจการค้าหยังก็ซ่าง มีแต่ฉิบหาย จะเป็นจั่งซั้นตลอด นี่คือคนเป็นเบิดบุญ เฮ็ดหยังก็บ่ขึ้น เฮ็ดหยังก็บ่เจริญ ไปคบติดต่อกับไผก็ซ่าง เขาบ่ให้ความร่วมมือเด้ เนี่ยเขาเรียกคนเป็นเบิดบุญ ทานก็บ่ทานเด้ส่วนมาก แม่นบ่ บัดนี้แม้นทานก็แลกของอีก เข้าใจบ่ล่ะ เขาเอิ้นไปภาวนาสวดมนต์ เขาก็เอิ้นตามภาษามารยาท ก็มีการเว้ากระแทก ออกจากใจ ออกจากความรู้สึกเลยเด้ เย้ จะไปได้หยังทันทีเลยเด้ ธรรมดาบ่ นั่นแหละคนเป็นเบิดบุญที่เป็นลักษณะแบบนั้น กระทำแบบนั้นเด้อ นั่นแหละเป็นจั่งซั้น เฮ็ดหยังก็บ่ขึ้น ถืกเขาโกงบัดนี้ เทิงโกง ติดต่อผู้ใดเขาก็บ่ให้ความร่วมมือ เฮ็ดหยังเด โดยลำพังตัวเองก็เจ๊งเอาเอง แม้นเลี้ยงสัตว์ สัตว์ตายเอาเอง ธรรมดาบ่ เลี้ยงงัวเท่าใดโตก็ซ่าง ตายเอาเอง เลี้ยงหมูเป็นพันๆ หมื่นๆ ตายเอาเอง เฮ็ดอาหารภัตตาคาร ไฟไหม้ เจ๊งเอาเอง นะ เขาเอิ้นคนเป็นเบิดบุญ จักบ่ล่ะ มันสมกับเพิ่นเว้าล่ะ สมบัติของคนตระหนี่หามีค่าอะไรเลยนะ บ่มีอีหลีเด้ มันบ่มีประโยชน์กับผู้ใดเลยเด้ แต่ประโยชน์กับเจ้าของเองก็เป็นประโยชน์โดยไฟ เขาสิกินถ่านไฟในบัดสุดท้ายอีก มันธรรมดาบ่ จะเป็นคนเป็นเบิดบุญเด้อ ไผก็ดี เฮ็ดหยังก็บ่ขึ้น ค้าขายก็บ่ได้ มีแต่เจ๊งและฉิบหาย สุดท้ายแล้วบ่มีธรรมเป็นที่พึ่ง ผูกคอตายเด้ บ่ผูกคอตายก็ฆ่ากันเอง จักว่า ฆ่ากันเอง ผู้ใดร่วมหุ้นด้วยกันนี่ ก็ฆ่ากันเองในหุ้นนั่น ดีบ่ดีก็ฆ่าผัวฆ่าเมียนำกันเอง ฆ่าลูกฆ่าเต้าเจ้าของเอง มันธรรมดาเด้ ฆ่าญาติพี่น้องตัวด้วยกันเอง โทษพุ้นโทษพี้เด้ เพราะว่ามันบ่ได้พักจิต บ่มีความสงบจิต เลยเอิ้นว่าเบิดบุญ บ่มีทางออก รู้จักบ่ คนเฮาบ่เจอทุกข์ก็บ่เห็นธรรม แต่ว่าถึงเมื่อเจอทุกข์แล้วบ่เอาธรรมเป็นที่พึ่งนั่นน่ะ ทุกข์หนักกว่าเก่าอีก เห็นบ่ นั่นแหละ ผู้ใดบ่เห็นทุกข์ ผู้นั้นบ่เห็นธรรม เข้าใจบ่ล่ะ แต่จั่งซั้นอีหลีเด้ เฮาบ่ได้เห็นทุกข์หยังดอก เฮาหังเห็นธรรม ชีวิตสมหวังมาตลอด แล้วบ่ค่อยผิดหวังดอก ผิดหวังอยู่จักหน่อย น้อยๆ หังบ่แม่นหวังแบบนั้นดอก มักผู้สาว ผู้สาวบ่มัก ผิดหวังส่ำนี้ เข้าใจบ่ล่ะ บ่มักซ่างแม่งเด้ กูบ่อึดเด้ล่ะ กูก็หาผู้ใหม่ก็ได้ตัวยากหยังเนาะ สายอีหนึ่งบ่มักหนึ่งแหม อีก 4,000 5,000 อีมักอยู่ก็เอาหน้าเนาะ ผิดหวังน้อยๆ แน่ก็จั่งซั้นแหล้ว แต่ว่า อกหัก ผิดหวัง จั่งซี้ เจอทุกข์แล้ว ถ้าบ่มีธรรมเป็นทางออก สิหนักกว่าเก่าอีก เฮาบ่ได้ทุกข์เด้ล่ะ แต่ว่าเฮาคือเห็นธรรมได้ นี่ต่างหากล่ะ คนบุญมีบุญ จักว่า ก็เฮ็ดจั่งซั้นตั๊ว คนบุญยิ่งมีบุญเด้ คนบุญ บ่แม่นคนเป็นเบิดบุญเด้นี่ คนเป็นนี่แหละมีบุญ จักว่าล่ะ เพราะว่ามันแสวงหาความสงบอยู่ตลอด ความทุกข์ในตัวเองนั่น เฮาก็เบิ่งผู้อื่น เอ้า เขาจั่งซั้นจั่งซี้ เพราะว่าเขาบ่มีธรรม เฮาก็นำเข้ามาหาเจ้าของเองตั๊ว บัดนี้ เบิ่งนอกอยู่ แต่ว่าเบิ่งเข้าน้อมเข้ามาหาเจ้าของบัดนี้ แล้วก็เบิ่งพระผู้เพิ่นไปเบิ่งเพ่นเพียรในป่าในดง เพิ่นคือบ่ได้เฮ็ดหยัง คือคนคือนิยมชมชอบ แม่นบ่ซั้น จั่งซั้นตั๊ว เพิ่นก็บ่ได้ไปสร้างโบสถ์สร้างศาลา เพิ่นก็บ่ได้ทานสร้างกฐินผ้าป่ากับไผนะเด้ เฮาก็มาขอศึกษากับเพิ่นตั๊ว เพิ่นก็แนะให้เฮ็ดจั่งซั้นจั่งซี้ตั๊ว แต่สำคัญคือความบริสุทธิ์ใจ นั่นแหละจั่งว่าแต่ละคนเด้อ อย่าเป็นคนเป็นเบิดบุญเด้ ถ้ามีโอกาสนะ ถ้ามีโอกาสก็กลับใจใหม่ได้ ก็กลายเป็นคนเป็นเริ่มต้นบุญแล้วก็สร้างบุญให้มันได้ตั๊ว มันก็กลายเป็นวาสนา มันก็กลายเป็นบารมีแล้ว มันก็กลายเป็นกำลังใจในความตัดจิตใจกล้าหาญเด็ดเดี่ยวออกจากความรักความอาลัยได้ดอก บ่ได้ยากดอก นั่นแหละ ว่าแต่ละคนพวกเฮานั่น เน้นในความตั้งใจเต็มใจและบริสุทธิ์ใจ สวดมนต์ก็ตั้งใจเต็มใจบริสุทธิ์ใจ นี่บุญมันแผ่ออกไปหาพ่อแม่เป็นที่หนึ่งเด้อ วัดใดสถานที่ใดบุคคลใด มีแต่ความเจริญไปในภายหน้า ทั้งทางโลกก็ได้ ทั้งธรรมก็ดี จักว่าล่ะ สองทางเลยเด้ ตั้งใจเต็มใจและบริสุทธิ์ใจ ทานหยังก็ทานด้วยความบริสุทธิ์ อย่าไปแลกของ อย่าไปอยากรวย อย่าไปอยากยืน มันบ่มีไผยืนดอก มันตายเบิดแล้ว คำสอนทั้งหลายเนี่ย พระพุทธเจ้าเฮาเป็นผู้สอนมาก่อน เพิ่นก็ตายแล้วเด้ล่ะ เนาะ หรือยังอยู่ มันยังแต่อมตะธาตุซื่อๆเด้ นอกนั้นเพิ่นตายแล้วเด้เนาะ คือธรรมะนี่เองที่เหลืออยู่ นี่พระพุทธเจ้าแท้ แต่เห็นพระพุทธเจ้าองค์จริง ให้ทิ้งพระพุทธเจ้าองค์จำเด้อ รู้จักว่าล่ะ อย่างสั้น เอ้า สมาทาน